안녕하세요, 가는캠TV입니다. 오늘은 제가 요즘 불 때울 때 자주 쓰는 이 고릴라 캠핑 장작 리뷰를 한번 해보려 하는데, 원래 이 박스가 고릴라 캠핑 보면 다 7,000원씩 팔아요. 7,000원씩 파는데 저번에 가니까 요 포대에 들은 거 6,500원에 팔더라고요. 과연 정말 이 포대가 6,500원인데도 10kg일 것인지. 그때 들고 두 망 잘 썼는데 가만히 생각해보니까 좀 이게 빨리 타는 것 같더라고요. 양도 좀 적은 것 같고, 제가 무게를 못 재보지만 대충 나무의 부피가 알 수 있거든요. 한번 비교 한번 해보겠습니다. 무게는 비슷한 것 같은데 이게 박스 때문인지 이게 살짝 더 무거워요. 박스가. 한번 뜯어볼게요. 일단 박스부터 먼저 뜯어보겠습니다. 박스가 지금 이게 10kg짜리 박스고, 이게 장작 지금 10kg짜리인데 지금 부피로도 육안으로도 야가 작아 보여요. 솔직하게 말해서. 자, 지금 진짜 좀 작습니다. 얘보다 훨씬 양이. 이게 10kg라고 타는데 일단 여기 높이부터 주먹 한 개의 높이가 차이 나요. 일단 장작이 뭐 꽉꽉 차 있는다는 가정하에. 그리고 사실 들어보면은 진짜 한 무게가 차이 날 정도로 무게가 차이 났는데 박스 때문인 줄 알았는데 그게 아닌 것 같고, 실제로 박스가 양이 많고 포대가 양이 적습니다. 제가 이거 들어가지고 둘레로 할 필요가 없는 것 같아요. 얘가 더 많네요. 저도 이거 처음 비교해보는데 이럴 것 같으면 500원 더 주고 깔끔한 박스 사는 게 나은 것 같아요. 얘도 장작은 좋습니다. 잘 타고 좋은데 500원 싸다고 얘를 살 건 아닌 것 같아요. 장작이 여기 지금 이 정도 차 있어야 되는데 이 정도 없다면 장작 한 10개, 11개 정도 없는 거거든요. 오늘 장작 고릴라 캠핑 장작 요거 박스랑 포대랑 리뷰했는데 사실 고릴라 캠핑 진짜 싸잖아요. 그래서 이 7,000원짜리도 정말 좋고 6,500원짜리도 진짜 좋은데 가성비. 저도 오늘 이거 4개 사왔거든요. 4개 사왔는데 4개 사보니까 4개에 뭐 7,000원, 6,500원 하면 얼마나 하는데, 이제 요즘에 뭐 인터넷에 유명한 거 많죠. 송모시기 하고 택배비도 받고 이래가지고 14,000원씩 이렇게 할 바에 차라리 이 두 박스 사서 태우는 게 훨씬 많이 태울 수 있는 것 같아요. 좀 아쉽긴 하지만 그래도 뭐 그렇게 깔 건 아닌 것 같습니다. 고릴라 캠핑 일단 싸니까. 사실 고릴라 캠핑 없으면은 이것저것 살 때 편하게 갈 수 있는 곳이 고릴라 캠핑인데 여러모로 불편해요. 없으면. 그렇기 때문에 이 6,500원짜리는 참 아쉽지만 그래도 고릴라 캠핑 장작 저는 계속 이용할 겁니다. 자, 오늘 장작 리뷰는 여기서 마치겠습니다. 이상 가는캠TV였습니다. 감사합니다.